그대와
하나, 둘, 셋. 야! 아이고, 잘하시네. 노래 계속 나오면 계속 노래만 돌아간다. 그치? 계속 틀어 돌립시다. 이렇게 손을 벌려볼게요. 머리도 들고. 어이구, 실험을 하시고, 여러분 딱 나오시네. 아이고, 머리 좋으시네. 뒤로 쫙 빠져나가 하시네. 옆에 있으니까 오빠야 하나도 안 들린다 하더만 가니까 또 못 가라네. 비가 뿌렸다. 오빠 이상하네. 그러지 그러지 뭐. 다 빼고 되겠습니까? 이거하고 좀 심심하게 오늘도 그래도 반짝반짝 하는 노래 들으면서 반짝반짝이는 밤하늘의 별을 보며 옆으로 섰다 변치마잖아 그녀 약속이 싫어 보이소 앞으로 장난쳤나요 사랑이 그런 건가요 이리저리 왔다 요리저리 위로 아직도 헷갈리나요 설명도 안 했다 이말 짠짠짠 하지 마요 말없이 그냥 가세요 하나 둘셋 묻지 않아요 잘 가요 이 음악을 몇 년 만에 들어보네 근데 뭐지 안 들어도 오래됐네 앞으로 장난쳤나요 사랑이 그런 건가요 헤이 이리로 저리로 왔다 요리저리로 갔다 헤이 아직도 헷갈리나요 말 시작 짠짠짠하게 하지 마 머리 음악 말없이 그냥 가세요 아 짠짠짠 이제 묻지 않아요 잘 가요 안녕 내 사랑 잘 가요 안녕 내 사랑 수업 안 들어본다 숨 들이마시고 숨 들이마시고 잘 가요 안녕 내 사랑 하나 둘셋 야! 어이 너무 잘했었습니다. 오늘만 이제 갑자기 한다고 오늘 뭐 화끈한 화끈하게 그냥 한
붙네요. 아이고야 집에 가야 되겠다. 선생님 시원하게 줘야 돼. 농장도 없는. 오늘 들어오는데 그냥 음악 이 뭐지 이 모습이 그죠? 기분이 좋고 모습도 좋고 뭐가 그래 다른지 사람도 많은 데다가 반글반글 이렇게 세상에서 최고 아름다운 모습으로 이렇게 사람도 많고 반글반글 아름답고 이쁘고 맞아요. 그래 이쁜 모습 생기는 처음 본다. 내가 신라보라도 나는 또 요래 또 계시고 와이구야 맞아. 그지? 요 하늘에 뭐가 떠다니는데 초대합니다 오십시오. 초대합니다 오십시오. 노래 한곡 써봐 있어. 짠짠짠하게 하지 말아요. 도망가지 마이소. 내거 그제 가버리시네 그제. 그래가지고 오늘 보니까 제가 눈에 다 보이는 거예요. 천장에 우리 천장이 지금 뭐가 니 날라다녀 지금 뭐가 난리가 났다. 저거는 들어와가지고 요에 뭐가 있습니까? 눈이 보이고 요 고기가 지금 반짝반짝 열에 날아가다가 이제 포에 딱 앉아가 엄마야 누가 오늘 잘 굽노 고기 어디로 갖고 이러 고기가요 보가 물어보세요 보가 내한테로 온나라 복 받으려면 우리가 웃어야 하잖아요 복 받자 하면서 하하하 이래 한번 흔들어볼게요 복 받아요 그래가지고 이 꼬리가 이렇게 올라가야 돼요 자 복 받아 크게 한번 해가 요렇게 한번 해볼게요 시작 복 받자 공기 그래야 돼 공기 가만히 있으면 안 온대야 돼한 번 더 시작 복 받자 옛날에 살 마다리 우리 살 나락 넣으면 어쩝니까? 막 이렇게 흔들어가지고 흔들어가고 보도리도 흔들면 몇 줍니까? 많이 넣으면 무조건 흔들어야 돼. 우리도 이게 그런 거다 지금 요래가 아하 흔들어야지 가만히 있으면 안 들어오는 거야. 복받자 이거 다 같이 시작 복받자 이제 이래가 자꾸 기분 좋은 소리 해줘야 되는데 여기 한번 해볼게요. 나는 점점 젊어지고 있다. 나는 점점 건강해지고 있다. 나는 점점 똑똑해지고 있다. 귀를 한 만지면서 나는 점점 귀여워지고 있다. 제일 귀여운 모습으로 제일 귀여운 모습으로 누가 제일 귀여운 모습 아이고 잘하셨습니다. 그래 좋다 이런 말이 옛날에 시가 된다 말이 있다 이거지. 말이 보살이다 시가 된다 그 말이 와 있겠습니까? 좋다 좋은 소리 하면 복도 들어오고 기분도 좋고 천년 엔돌핀 몸에서 좋은 호르몬이 나오니까 병원 갈 필요도 없는 기라 200만원짜리 내 마음에 있는 게 바로 몇만 원 주고 맞으러 가겠습니다. 병원에 그지? 그래야 좋다 이렇게 시작 좋다 다시 시작 좋다 아이고 200만원 벌었다 오늘 그래가지고 우리가 또 살면서 또 약을 안 먹을 수는 없고 그죠? 그거 혈압약도 먹고 계속 드시잖아요. 그래서 몸을 자꾸 이렇게 두드려가지고 나쁜 거를 또 자꾸 빼줘야 됩니다. 흡수 그런 걸 그죠? 머리부터 콕콕콕 두드리고 콕콕콕 두드리고 머리 또 두드리면 뭐가 좋아집니까? 내가 좀 좋아해. 기억력이 좋아지지. 내가 좋아지고 기억력도 좋아지고 유쾌 상쾌해지고 막 기분도 산뜻해지고 그죠? 어깨를 두드리면 유쾌 상쾌 가슴을 두드리면 답답함 풀려 병이 싹 날아갑니다 그죠? 배를 두드리면 장이 건강해 다리를 두드리면 다리 튼튼 옆구리를 두드리면 신장이 건강해 박수 치면 혈액순환
자, 내일의 청춘아. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 둘, 둘, 셋, 넷, 다섯, 여섯, 하나, 셋, 둘, 셋, 넷, 둘, 셋. 하나, 둘, 셋, 넷, 어린 누구나 환희의 마음 춤추는 거리가 헤이 꿈은 속삭인다 불타는 하나 둘셋 불러라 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 거리의 사람아 바이바이 바이바이 내일의 청춘아. 하나 둘셋 야! 하나 둘셋 야! 내 삶의 주인공은 누굽니까? 내 삶의 주인공은 누구? 내 인생의 주인공은 누구? 내 삶의 주인공은 누구? 내 인생의 주인공은 누구? 인생은 내꺼 주인공은 나야. 울어도 맞자. 울어도 봤어 웃어도 봤어 산전수전 다 겪어봤어 이왕이라면 나도 내 인생 나도 내 인생 꽃길이면 나는 정되겠어 돈으로 살 수가 없어요. 돈으로도 살 수 없는 금같은 세월 한 번 가면 오지 않는데 걱정하지 말고 망설이지 말고 하고 풀린다고 그들 맹세는 내꺼 주인공은 나야 나. 울어도 왔어 웃어도 왔어 산전수전 다 겪어봤어 이왕이라면 나도 내 인생 나도 내 인생 꽃길이면 좋겠다 꽃길이면 나는 좋겠어 돈으로 살 수가 없어요. 돈으로도 살 수 없는 금같은 세월 한 번 가면 오지 않는데 진정하지 말고 망설이지도 말고 하고 싶다 하고 갑시다. 그치요? 그래 그들 맹세는 내꺼 주인공은 나야. 아싸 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 돈으로도 살 수 없는 금같은 세월 누군가 뭐가요? 한 번 가면 오지 않는데 진정하지 말고 망설이지 말고 하고 풀린다고 삽시다. 그들 맹세는 내꺼 주인공은 나야 나. 아싸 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 내 인생은 내꺼 주인공은 나야 나. 주인공은 나야 나. 모두 주인공이십니다. 아우 잘했어. 아이고 잘했어. 호흡 하고. 자, 코랑 쭉 들이마시고 이걸 쭉쭉쭉쭉 들이마시고 이걸 그죠? 우리가 오늘 또 어떻게 또 이 시간이라고 또 일본어 또 오신 분도 계시죠? 그죠? 정말 우리 이 시간이 그죠? 소풍 가는 인생길입니다. 소풍
소풍 왔다 이 시간 하면서 우리가 노래 한번 불러볼게요. 시작. 소풍 왔다 이 시간 소풍 왔다 이 시간 내가 앉은 꽃자리 내가 앉은 꽃자리 꽃자리입니다. 꽃자리입니다. 소풍 왔다 다시 시작. 소풍 왔다 이 시간 소풍 왔다 이 시간 내가 걷는 이 걸음 내가 걷는 이 걸음 행복 걸음입니다. 시작. 행복 걸음입니다. 소풍 왔다 이 시간 시작. 소풍 왔다 이 시간 소풍 왔다 이 시간 내가 갖는 자신감 내가 갖는 자신감 성공 대박 예감입니다. 대박 예감입니다. 소풍 왔다 이 시간 소풍 왔다 이 시간 내가 쉬는 숨소리 제일 소중하죠. 1분 1초도 멈추죠. 이 숨이 너무너무 감사하죠. 내가 쉬는 숨소리 생명소리입니다. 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 아이고 수마 감사합니다. 50년 60년 70년 나를 위해 1초도 쉬지 않고 쉬어주니 너무 감사하죠. 고맙습니다. 감사합니다. 생명소리 1초도 쉬지 않고 달려가지는 내 숨소리 생명소리 감사합니다. 고맙습니다. 감사합니다. 감사합니다. 자, 손을 한번 해봅니다. 손 좀 돌리면서 우리가 해야 안 되나, 그죠? 주먹을 이렇게. 주먹 스트 여기 몸에 우리 일자리 그죠? 300, 400배, 몇백 개가 있습니다. 손에. 그만큼 이제 뇌에 자극이 되고, 온몸 전체에 이제 건강하게 해주는 거예요. 이 손을 잡고 지금 주먹 스트레칭 해볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 말고, 넷, 다섯, 여섯, 일곱, 여덟. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 자, 쭉 뻗어서 학구혈이 있죠, 여기. 여기 엄지 옆에 요리 한번 있죠, 여기. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 이렇게 해가지고 1번, 2번, 3번 권투 3번, 4번 쭉 뻗어가지고 이렇게 합니다. 아버지는 낙이 타고 장에 가시고 할머니는 건너 마을 아저씨들 꼬치 먹고 맴매 달래 먹고 맴매 같이 하면서 시작. 아버지는 낙이 타고 장에 가시고 원두 할머니는 건너 마을 아저씨에게 쭉 꼬치 먹고 맴매 달래 먹고 맴매 아이고 잘했고 쭉쭉쭉 손 끝까지 길을 한 열어봅니다. 손 끝까지 갈 수 있게 야 옆으로 쭉쭉쭉 흔들어 소화 잘 되게 흔들어 하나 둘 셋 야 합니다. 자 쭉쭉 옆으로 내려가면서 하나 둘 셋 야 어이구야 쭉쭉 하나 둘 셋 야 아이고 잘했었다. 그치 웃음소리 몸에 무게에서 오는 웃음소리가 있죠. 머리 여기 목 가슴 배 이래가지고 그죠 다리 생식기 다 좋은 웃음소리가 있잖아요. 그걸 소리를 내면서 우리가 꼭꼭 한번 두드려 볼게요. 머리에 히 웃음 귀신 웃음 오프로 부족할 때 제일 내 건강에 좋은 호르몬이 나오는데 그래가지고 반 좀 부족하게 연고같이 오늘 할 때 내 제일 좋은 호르몬이 나온답니다. 반 좀 부족할 때 집에 혼자 있을 때 해보시라고. 그럼 여기는 해 반대로
다리를 치면서 할게요. 다리. 연구 대사로 오늘 너무 잘하셨다. 그럼 손에 이렇게 박수를 치면서 녹음이 이제 소화 잘 되게 이제 식사하셨으니까 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 옛날에 애들이 곤지곤지 했죠. 다섯 손가락 다 가지고 이렇게 부위 넓게 똑똑똑 부드럽게 이렇게 두드려줄게요. 녹음. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 제가 하 하면 같이 하 크게 하면 된다. 아시겠죠? 시즌승 하. 여기 해봤다. 김치나무를 땡기는 생각이 절로 나서 걱정 마이 심정을 흔들어 주라. 돈두렁에 맹꽁이라 넌 왜 울어. 걱정 마이 심정을 흔들어 주라. 돼지의 그 웃음 소리 뭐지? 이 시간에 마음껏 안 들으면 문제까지 못 나잖아 우리가. 여름 김치나물 땡기는 생각이 절로 나서 걱정 많은 이 심정을 흔들어 주라. 돈두렁에 맹꽁이야 너는 왜 울어. 걱정 많은 이 심정을 흔들어 주라. 예? 몸살 날 시간 없어요. 내가 너무 힘들면 다 풀렸습니다. 아이고, 병원에 가가지고 예. 내가 좀 불안할 거거든.
선생님 생각이 나는 게. 그래. 뭐든지 좋게 해주려고. 그래 그러고도. 그러다 보면 아플 시간이 없어요. 자꾸 기분 좋은 생각만 하니까. 이렇다고 막 그거 하겠나 막 가는 거고. 그냥 막 아무 생각만 좋은 거 기분 좋은 생각만 하면 내가 건강해지니까. 그죠? 기분 좋고 힘이 나는 이런 생각. 안 불어도 안 불어. 아이고, 고맙습니다. 잘했습니다. 이렇게 우리가 마음 문을 열어. 마음 문을 활짝 노래 해볼게. 시작. 마음 문을 활짝 마음 문을 활짝 열어보세요. 뭐가 옵니까? 건강이 행복이 들어옵니다. 옆에 짝지 보고 아이고 감사합니다. 아이고 고맙습니다. 아이고 건강하세요. 건강하세요. 아이고 건강하세요. 짝지 보고 아이고 사랑합니다. 이렇게 짝지 보고 사랑합니다. 건강의 비결이 따로 있다 이가. 그래 이래 있다가 친구는 아이고 좋다 잘 왔다. 머리 파마 어디 가가 미용실에 가 볶아 왔는데 그게 돈 주고 해가 왔는데 아이고 머리 꼬다지가 몇 번 이러면 안 돼. 아이고 이쁘네. 네 손이 이쁘겠나. 내 미용실 이름 좀 가르쳐주가. 내가 없나. 그지? 그래 우리가 살아가면서 이게 선의의 거짓말 하얀 거짓말에서 그런 거야. 하얀 거짓말 선의의 거짓말 기분 좋은 소리를 이렇게 그죠? 거짓말이라고 막 근거리 같아도 소리 한번노 이러고 말로 천장빛을 갑니다. 그죠? 그 사람도 기분이 좋으면 서로가 아플 데가 없다. 맞지? 손 꽉 쭉쭉 앞으로 쭉 내봅니다. 하나 둘 셋 뒤로 쭉 뻗어볼게. 박수 이제 한번 시원하게 내볼게요. 박수 쭉쭉쭉 뻗고 쭉쭉쭉쭉 하나 둘 셋 이야. 웃으면 복이 온대요. 노래 맞춰서. 그래 머리가 그렇게 먹고 가면 안 좋지. 네, 안 된다. 그래가지고 이걸 봅시다. 너나 나나가 있는데 너나 나나 그저 똑같은 인생. 네 인생에는 내 인생이라 그저 잘난 것 같아도 가보면은 또 그런 나름대로 시련이 있고 고통이 있어. 그죠? 그렇기 때문에 니나 내나 손대봐라. 안 똑같나? 똑같은 인생 이렇게 한대 옆에 손 시작. 멀쩡하대. 멀쩡한데 그래. 그러면 그래서 우리가 이 시간에 그런 거를 싹 날리고 아래 우리 머릿속에 내 여기 뭐 나쁜 거 덮어서 자꾸 기억력이 없어지는 것들 그런 거를 내 하수구 청소를 우리가 했잖아요. 깨끗하게 씻어내고 기억력이 살아나고 집중력이 살아나고 좋은 생각이 할 수 있게 하수구 청소 우리가 했잖아. 쫙 하면서 했잖아. 그게 그렇게 했잖아. 그럼 기억 살아나고 안 좋은 이 마음도 다 날아가 버린다. 그래서 얘가 손 안 내볼게. 내 체조. 자, 니나 내나 똑같은 인생 뭐 다루노 한번 봐봐라. 똑같지 니나 내나 똑같지 아니가 있나 안 다르지 너나 똑같은 인생 너나 나나 똑같은 세상 지지고 볶고 하지 말해. 알겠지? 지지고 볶고 살아보아도 너나 내나 거기서 그길 맞지? 지지고 볶고 니 잘라도 해봤자 똑같다. 너 노래 했어 노래. 답이 안 나와. 아이고 그지? 이제 해봅시다 이 노래. 세월이 여기 10년 세월이 다 해가 본다 아닙니까? 배우고 준비하고 배우고 10년 세월이 다 똑같이 이거 나누나? 지지고 볶고 산뜻이 하죠? 니 거나 내 거나 바람처럼 살렵니다. 바람처럼 사라지리라. 나도 내려놓고 웃으며 삽시다. 웃으며 살아보자. 똑같아. 똑같은 인생
들이마시고 입으로 쭉 들이마시고 입으로 지금 1도만 올라가면 뭐가 달아납니까? 지금 1도만 올라가면 지금 1도만 올라가면 뭐가 달아납니까? 면역이 올라가고. 세월이 이렇게 올라가면 면역이 온다고. 면역력이 높아지고 나쁜 놈, 그 암이 달아난다. 지금 1도만 높이라 하는 게 면역력 30% 올라가는 거예요. 그래서 우리 이 시간에 이렇게 땀을 내고 하면은 감기도 안 오고 몸 건강해지죠. 그치? 자, 비가 옵니다. 비가 옵니다. 같이 시작. 비가 옵니다. 비가 옵니다. 비가 옵니다. 바람이 붑니다. 바람이 붑니다. 바람이 붑니다. 바람이 붑니다. 비가 옵니다. 비가 온다. 비가 온다. 소나기 온다. 소나기 소나기 온다. 소나기 온다. 소나기 온다. 소나기 온다. 전동번개 어땠습니까? 번쩍. 전동번개 시작. 번쩍. 전동번개 시작. 번쩍. 전동번개 시작. 번쩍. 아이고 이제 보니까 그 웃음이 하나 생각이 났다. 옛날에 그죠 요즘 워낙 우리 여자분들도 개방적이고 요즘 그죠 자신감 넘치게 잘하고 계시잖아요. 그죠? 그래가지고 옛날에 춘향이를 부를 때 그때 누가 불렀습니까? 이대로. 이도рем이 춘향아 춘향아 이러면 옛날에는 춘향이가 어떻게 대답했겠지? 몰라요 몰라요 이랬는데 그거 부끄러움을 많다고 하니까 요새는 춘향아 춘향아 이러면 봐라 봐라 그만큼 자신감이 넘치 요새 제 신보죠 연락 그래가지고 벌리고 잔발을 얼핏을 벌리고 봐라 봐라 이런다네 그래 이제 우리가 이거 박수를 한번 해볼게요 이몽룡이 춘향아 춘향아 하면은 옛날 거는 몰라요 몰라요 이렇게 꼬는 게 있죠 시작 몰라요 몰라요 춘향아부터 시작 춘향아 춘향아 짝짝 몰라요 몰라요 짝짝 이제 한 번씩 춘향아 짝 몰라요 짝 춘향아 몰라요 짝 춘향아 몰라요 이렇게 시작 춘향아 몰라요 짝짝 옷의 버전은 어때요? 봐라 봐라 이제 시작 연습할게요 시작 그러면 이 잠바 딱 입고 이제 저기 시작 봐라 봐라 시작 봐라 봐라 이렇게 딱 잡고 봐라 봐라 자 저기 이거 잡고 저기 놈 잡고 시작 봐라 봐라 이렇게 춘향이 다 불러볼게요 시작 춘향아 춘향아 짝짝 봐라 봐라 이제 한번 시작 춘향아 봐라 춘향아 봐라 춘향이는 애써서 염전해가지고 몰라요 근데 지금 춘향이는 막 봐라 혼내면 자 이제 써가지고 해설연애. 이제 써가지고 이제 신나는 사람 화장실에 자 일어서가지고 다리 운동 좀 하게 제 보고 막 따라하시겠지 그죠? 다리 발 이렇게 하고 발 이렇게 엉겁기 하고 이렇게 뛰고 이제 다리 도리를 주고 이렇게 다리를 튼튼하게 앉아볼게요 자, 다 일어서셨죠? 그거 하나 둘셋넷 다섯 여섯 일곱 둘셋넷 다섯 여섯 엉덩이가 그죠? 아프지 않아야 되지 그죠? 반대로 좀 쉬운데 거기
이제 몸에 좋은 건강 박수를 하면서 이제 마무리할게요. 박수. 무산날이랑 노래 모르시죠? 가시나요 무시나요 다 나와. 네. 좋은데 상담받아 내려 부산날이라 원구슬고 지나야 없는 소리 그만하고 반대로 정년 전가고 그만 똑똑하게 있어 동백성 공중에 내 마음을 그리고 소녀 같은 내 모습 사랑하고 싶어라 이란 아니면 이란 세동대 옆으로 상등바다 하늘 부산하리라 시력을 강화시켜줍니다. 눈을 건강하게 손끝 박수 손으로 둘, 셋, 넷 긴장을 건강하게 만들어줍니다. 이러면 손을 조금 좋아요. 반대로 간을 건강하게 무심하야 쓸데없는 소리 그만하고 좋으면 좋다고 손 한번 잡아주이소. 자 섹시 그죠? 건강을 든든하게 푸른 불빛 아래 내 마음을 끌리고 사랑하는 그의 모습 사랑하고 싶어. 자 음악으로 실패. 심장과 배를 건강하게 박수 박수. 우리 모두 우리 마음 부산하리라 둘셋 수고하셨습니다. 아이고 그죠? 아유 감사드립니다. 오늘도 행복하셨나요? 네. 하고 나서 기분 어떠신가요? 어디 아프신 데는 없으신가요? 네. 어지러운 분은 없으신가요? 네. 너무너무 감사드립니다. 이렇게 건강하게 활동도 잘하시니까 저도 그 힐링하고 가고 너무너무 감사드립니다. 그럼 이제 인사 아까 우리 한번 하고 마무리 봅시다. 국민 건강! 국민 건강!